প্রিয় ভিউয়ার্স, শবে ঈদ মোবারক, আসসালামু আলাইকুম। আমরা আপনারারে এখন যে ভিডিও আপনারারে দিলাম, সিলেট নগরীর প্রাণকেন্দ্র বন্দরবাজার, জিন্দাবাজার, এই সাইড এলাকা থাকি। আপনারা আজকে ঈদর সিলেট, আর মাত্র একদিন, মানে আজকের কয়েক ঘন্টা বাকি, এরপরে ঈদর কেনাকাটা বন্ধ অই যাইবো। আগামীকালকে শনিবার পবিত্র ঈদুল আজহা। আজকে আমরার বিশ্বর বেশ কিছু দেশো আমরার বাংলাদেশর প্রবাসী ভাইসাব অকলে ঈদ করছইন। হক্কলর প্রতি রইল আমরার শুভকামনা এবং ঈদ মোবারক। আমরার এখনকার ভিডিও দেখউক্কা, আমরা আপনারারে দিরাম সিলেট নগরীর বর্তমান অবস্থা, পরিস্থিতি কি। বর্তমানে আজকে সিলেটর দিন, সিলেটর ঈদর শেষ দিন এবং শেষ বাজার। আজকে আমরা গরু বাজার দিছি কিছু সময় আগে লাক্কড়তলা, একটু পরে দিমু আমরা আপনারারে হাজি বাজার থাকি। আর সিলেটর অবস্থা আমরা একদম শর্টে দেখাইরাম, আপনারা দেখিয়া বুঝতা পারবা ফুটপাতর অবস্থা, ব্যবসার অবস্থা এবং মানুষ কি হারে, কি পরিমাণ মানুষ সিলেট আছইন। ফুটপাতো ব্যবসা চলের, তো বিকালো বাইসালো 100 টাকা, 150 টাকা, 50 টাকা, 60 টাকা। এই সাইড পুরা ভরপুর ব্যবসা, জমজমাট ব্যবসা চলের। গতদিন আমরা রাত্রেও দেখাইছি যে ব্যবসা চলের। গতকালকে রাত্রেও রাইত 11টা 12টা পর্যন্ত চলছে। আজকে মোটামুটি সারা রাইত ব্যবসা চলবো ফুটপাতো। আমরা আপনারারে দেখাইরাম সিলেটর বন্দর বাজার এবং জিন্দাবাজার রোড। আপনারার বেশ কয়েকটা point, city point সহ এই এলাকার বেশ কিছু জায়গা আমরা দেখাইমু। আপনারা আমার প্রবাসী ভাই বন্ধু ভিডিওটা শেয়ার করউক্কা। বর্তমান সিলেটর অবস্থা এবং পরিস্থিতি আপনারা সবরে দেখার সুযোগ করিয়া দেউক্কা। এটা অইলো গি তেতরতল রোড, নাইরফুল রোড, সুপানিঘাট রোড, ওদিকে যাওয়া যায়। এই রোডের অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা। আগামীকালকে ঈদ, আজকে ঈদর শেষ বাজার। শেষ বাজারের অবস্থা সিলেট থাকি আমরা দিরাম, ছোট্ট একটা ভিডিও আপনারারে দিমু, আশা করি আপনারা অনুভব করবা। দেখউক্কা বাজারের অবস্থা, এটা জিন্দাবাজার রোড। ফুটপাত ব্যবসা আপনারা দেখরা চলের, এই যে সাইডে দিয়া ফুটপাতর জমজমাট ব্যবসা, কিছু সময় পরে আরও ব্যবসা লাগবো। আর এখনকার টাইম হয়তো ব্যবসা মোটামুটি চলের, যেহেতু কাপড় জমজমাট ব্যবসা চলের। আমরা এই ছোট্ট একটা ভিডিও আপনারারে দিলাম, আপনারা অবশ্যই দেখিয়া আনন্দিত অইছইন। বর্তমান সিলেটর অবস্থা কিতা? ভালা থাকউক্কা, নিরাপদে থাকউক্কা, সুস্থ থাকউক্কা। সিলেটর ম্যাগাজিন টিভির লগে থাকউক্কা, সময় উপযোগী ভিডিওগুলা উপভোগ করউক্কা। সবরে ঈদ মুবারক জানাইয়া বিদায় নিরামগি। আবারও আপনারার লগে দেখা অইবো, কথা অইবো। ও পর্যন্ত ভালা থাকবা, নিরাপদে থাকবা, ভিডিওগুলা বেশি করি শেয়ার করবা। লগে আছি আমি আমির হোসেন সাগর। ইনশাআল্লাহ আগামীতেও আরও ভিডিও দিমু। আমরার লাইভ ভিডিওগুলা উপভোগ করউক্কা, আপনার মতামত পরামর্শ আমরারে দেউক্কা। আপনার মতামত পরামর্শ লইয়াউ সিলেটর magazine YouTube channel আগুয়াইয়া যার ইনশাআল্লাহ। আল্লাহ হাফেজ।